새해 새날 아침 새해 새날 아침 하얀 배치장 위에 자국자국 써내려가야 할 나의 1년의 첫 하루 기대로 소망으로 마음도 설렙니다. 나의 공로 없이 새로 열리는 새아침이 지난해를 돌이켜보기보다는 당장 낙진 혹한 기울 나와 동행하여 주시며 내 손잡아 주실 이가 있기에 두려움 없이 믿음이 잡고 낙하게 하소서 흰 눈 내린 고운 언덕에 첫 발자국 내디듯이 내 발자국 곧 지워지리만은 가다 지치고 길이 막혀 헤매더라도 보일 수 있는 저산 너머 홍매와 백매와 향기 날리는 마을이 있기에 소망하고 믿음하고 낙하게 하소서 아멘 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 아멘